గైస్ మనమైతే ఇప్పుడు గూగుల్లో వైవో వాట్సాప్ ఎలా ఎక్కించుకోవాలో తెలుసుకుందాం. ఫస్ట్ గూగుల్లోకి వెళ్ళి వైవో వాట్సాప్ డౌన్లోడ్ కొడితే ఇక్కడ వెబ్సైట్స్ ఇస్తారు. దాని మీద క్లిక్ చేసుకొని ఓపెన్ చేసుకొని ఎక్కించుకోవడమే. నాకైతే ఆల్రెడీ ఆన్ చేస్తుంది కాబట్టి నాకు రాదు. మళ్ళీ ఇప్పుడు ఎక్కగానే ఇలా చేయగానే మీకు ముందు మీ మొబైల్ నెంబర్ అడుగుతుంది. మీ మొబైల్ నెంబర్ మీకు ఎలా వస్తుంది. కింద వాల్పేపర్ ఎలా సెట్ చేయాలంటే ఇక్కడ సెట్టింగ్స్లోకి వెళ్ళి ఎఫ్ఎం మోడ్స్లోకి వెళ్ళి ఇక్కడ యూనివర్సల్ అని వస్తుంది కదా, అది క్లిక్ చేసి ఇక్కడ కలర్స్ అని క్లిక్ చేస్తే ఇక్కడ బ్యాక్గ్రౌండ్ క్లిక్ చేస్తే ఇక్కడ మనకి వస్తాయి గాయస్. ఫోటో మీద క్లిక్ చేసుకుంటే మనకు కావాల్సిన ఫోటోలు అయితే క్లిక్ చేసుకోవచ్చు. ఇక్కడైతే మనకు కావాల్సిన ఫోటోలన్నీ క్లిక్ చేసుకోవచ్చు. నేనైతే ఇప్పుడు ఈ ల్యాంబోర్గిని కార్ ఫోటో అయితే క్లిక్ చేశాను. ఇదైతే నేను పెట్టేస్తున్నాను. ఓకే గైస్, ఈ రకంగా అయితే చేసేసుకోవచ్చు. ఇప్పుడైతే మనం కింద లెటర్స్ స్టైల్ ఎలా పెట్టాలో తెలుసుకుందాం.